ครับพี่น้องบ่าวสิงคานเนาะ มื้อนี้ก็สิพามาตามเลขฝันพ่อใหญ่พวงคือเก่าครับพี่น้องเนาะ ก็บ่าย 3 แล้วพี่น้องเนาะ มื้อนี้ก็มาหาพ่อใหญ่พวงครับพี่น้อง เพื่อเลขท่านเข้าเนาะ เพื่อมีโชคมีชัย เพื่อหมานครับพี่น้อง ผมเองบ่าวสิงคานก็มาหาพ่อใหญ่พวงคือเก่าครับพี่น้องเนาะ ยามบ่ายๆ ครับพี่น้องเนาะ นี่ก็บ่าย 3 แล้วพี่น้อง มื้อนี้พ่อใหญ่พวงเพิ่นใส่เลขฝันคือเก่าครับพี่น้องเนาะ แต่ว่าเลขฝันเพิ่นตีออกมาได้สี่โตครับพี่น้องเนาะ สี่โตเฮาก็ต้องเอาสี่โตละพี่น้องเนาะ เพราะว่าพ่อใหญ่พวงเพิ่นตีมาได้สี่โตครับพี่น้อง ตัวเลขของเพิ่นเนาะ ตัวเลขพ่อใหญ่พวงตีได้สี่โต เฮาก็ต้องเอาสี่โตครับพี่น้อง ตัวเลขเพิ่นก็มี 1579 ครับพี่น้องเนาะ 1579 ครับพี่น้อง มื้อนี้พ่อใหญ่พวงเพิ่นฝันเนาะพี่น้อง แล้วก็สองโตผมตัดไว้ให้เพิ่นก็ 15 17 19 แล้วก็ 79 57 59 ครับพี่น้องเนาะ ตีเอาไว้ให้เนาะ 51 17 79 19 57 59 ครับพี่น้อง เป็นเลขความฝันของพ่อใหญ่พวงเนาะ เฮาก็มาตามมาเบิ่งด้วยกันครับพี่น้องเนาะ ของวันที่ 17 ลาวพัฒนาของมื้อนี้ครับพี่น้องเนาะ ให้ปังๆ ครับพี่น้อง เป็นเลขความฝันของพ่อใหญ่พวงครับพี่น้องเนาะ